김치 플러스 포도어가 궁금하신가요? 이 제품은 세련된 디자인과 뛰어난 기능성을 자랑하는 삼성전자 베스포크 AI 김치 플러스 490의 스탠드형 김치냉장고입니다. 스마트 AI 기술로 김치의 신선도를 최적화하며 다양한 온도 조절이 가능해 여러 종류의 저장이 용이합니다. 넉넉한 용량과 정교한 내부 구조로 김치를 오래 신선하게 보관할 수 있어 가족 모두의 건강과 맛을 지켜줍니다. 방문 설치 서비스로 간편하게 시작하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.